डेढ़ दुटाक समय तक एक मेहरारू इतना बड़ो एक छोवाल के लेके আর দেখাওয়া লাগে গেলাই ও ডাক্তার টাকবা তো সেই সময় আমরা টিফিন খেলে গেলাই তো এত মোটার মানে এরকমের নাস্তা দোকানটার একটুকু ফারাক হয় মেডিকেলটা তো কয় এ ডাক্তার বাবু কাল से কি দরটাক বড়ি বুখার আইলাই বাবা দवाई দাহাক না তো ডাক্তার কো হ্যাঁ আমার বাস আইলে তো দवाई তো দিবই তখন দুটি প্যারাসিটামল দিলে বেশি কোনো হবে নি ওকর জোরে খালি হেলায় তো কলে একটি সকালে খাওয়া দাওয়ার পরে খেতে দিবে আর একটা রাইতে খাওয়া দাওয়ার পরে খেতে দিবে এখন মেহরারুটি খেয়া লাগে না তো ছাড়তে নি ছোয়া টাক দেখা ছোয়াক উপর মায়ে কিনা অসর গিরে সেটা মায়ে জানো বাপে গেলে বেশি মায়ে অসর গিরে বাপে তো কাল বহুটি মোল্লা ঘাট দিন তো কে নিয়ে গজে বলতে না কিনা হ্যাঁ আর মায়ে করো নেই করো উপায় নেই তো সেই কয়েক যে বিয়ানে একটি বাড়া ছোড়া করল পরে সেই সাঁকার এক পেছিয়া টাইম ভরি লেকে পাশেই একটা কুলিক মুড়াই খেতা হয় সেই টাইম পেলিকে আইলে আর ফের একটি রাইতে বাড়া ছোড়া করল হয় সন্ধ্যাবেলা সেইটা পেছিয়া টাইম ভরি লেকে ঘুরিকে রাইতে পেলিকে আইলে তো যত ছোয়াক ছাড়ে নি তাকর ঘুরি দিন সেই টাইমটা হি যাবে তো এগো হামিনটুকু আগু ले लीलो जे पारा है क्यों है ना तो से हमें कि भाई ओ मेहरा रोटी है कि वो छोवाटाई है कि आज जो आइले यार काइलो आई रही तो किना ব্যাপার তো ডাক্তার টাক দিকে যাবে ধমকাবে একটু লেলা পাই লাগে না কিনা মেরা রুটি দवाई दवाई দেলা है না নি है ना তো সেই আমি জানি লিও তবে না লোক একসঙ্গে লড়বে নালে আড়া ফাবড়ি দেব দুনি তো সেই আমি শুনো হ আড়ে আড়ে কয় কে ডাক্তার বাবু কি রকম दवाई দেলি বাবা কি দরটাক জোরে নাই ছাড়ো হয় কাল से तो हमें से ओना एक तो हम संगी गेला के थे लोहुद के कहां जाए कि ना वहां तो बोड़ी लेबे यहाँ सिंगाड़ा तिंगाड़ा खाबार जाब तो हमको दाड़ा 1 मिनट बेसी नहीं खाली हमर ओठिन देखे गए तो हमर सभे दिके नजर रह तो সেই কহে ঘেগো তো তুমি দवाईটা খাওয়াইছিলে তবে না জ্বরটা ছাড়বে ঠিক মতন খাওয়াইছিলে রাইতে একটা সকালে একটা খাওয়াইছিলে মারি ভয়া না হলে তুই हमका খাওয়াইলে কহললে কলে খেতে দেবি তো আমি যখন খেতে দে দিলা তো সেই রকম বাবা বুঝে নি পারবে তো আগুই কবে না হলে কবে কিনা জেনেটিক কিনা এতনা খুনলে কহলি বাপ একটাও কোনো বুঝে নি পারলি তো সেই রকম ওকরা কথা আমরা বুঝতে না পাচ্ছি তো লে বাবু আমি এবার কিনা উড়িয়া ভাষায় কম না কিনা বাবা বিরাট জ্বালা তো সেই গীত টাইম কিনা কহে আহা बेटाई भाई बहिन के कहेन के कहेन के कहेन बेटाई भाई बहिन के कहेन के कहेन जहाँ तोहरा चूल्हा अरे सास ससुर के लगी देनिया पेल कोला मुहे मधुशाला साली रे नेपाल भीड़ देखे खेपाला काक करे तो सही गीत टेंगी रखो बेटाई भाई बहिन के कहेन के कहेन जहाँ तोहरा चूल्हा चूल्हा अरे सास ससुर के लगी देनिया पेल कोला के जम बाबू हमरा छोवा गिला वाला ससुर घर किना किना लेके आइला है बेटाई सास ससुर के कहेन सब बेटाई भाई बहिन के कहेन जहाँ तोहरा चूल्हा सास ससुर के लगी देनिया पेल कोला मुहे मधुशाला साली रे मुहे मधुशाला साली रे সত্যি মায় বাপে জ্বর হেলে সালা 2 টাকা পকড়ে নিয়ে আনো তার যদি ছওয়াটি ফোন করে দিতে শালি যে বহন বাপে জ্বর হেলা হয় মায়ে করো হেলা হয় তখন জানিয়া বেটা এক এক গিয়ার শ্বশুর ঘর নাকি না আর সেটা মধ্যে এক প্লাস্টিক लेके जाता আপেল কলা আঙ্গুরি বেদনা সুগার ফ্রি হরলিক্স নাকি না छोहाड़ा किशमिश जेटा 3 मास धरियो कसा से खाते हमरा गोटी वाला आते कि बाबा हसो मुझे कुछ एक रंग माटी बसो जुआन है तो सही ऐसने व्यापार गीत टाइम किना कहो बेटा भाई बहन के कहेन
जहाँ तोहरा चूल्हा सास ससुर के लगी देनिया पेलकोला मुहे मधुशाला साली रे मुहे मधुशाला साली रे तबे बाप के कोहे कुबा हे गो बाप के कोहे कुबा अरे बहु गाले चुमा हे गो बाप के कोहे कुबा अरे बहु गाले चुमा बेटा लीलज साजी बुले कुल्ही रे बेटा लीलज साजी बुले कुल्ही रे हमर बेटा टारंगी हे गो पुत हु बाघी जीवनते मरण हेली ए बेटा टारंगी पुत हु बाघी जीवनते मरण हेली रे তবে বংশ রক্ষা বেটা বেটা এহে দুনিয়ায় আর ভাতক আশা কে ওই করি হানা জিবে ধর্ম যুগ গেলা হে চলি রে ধর্ম যুগ গেলা হে চলি রে काहे को जे हमर बाबा जैसे एकटा बेटाई हो वंश रक्षार जन्य नाले आठ कूड़ा होती न केउ नहीं आशा करो जे हमके मारे देता कही उपाय नहीं कोनो ग्यारंटी नहीं जे मार बेटाई देतवे कही को तो सेटाई कवि लिखल है कि ना कही कि हेगो वंश रक्षा बेटा एहे दुनियाए भातक आशा के कोरी हाना जीवे धर्म जुग गेला है चली रे धर्म जुग गेला है चली रे
হেগো বংশর ঐক্ষা বেটা এহে দুনিয়ায় আর ভাত থেকে আসা কেউ করি হানা জীবে ধর্ম যুগ গেলা হে চলি রে ধর্ম যুগ গেলা হে চলি রে তবে এখন নাই বিবেক ইমান হেগো এখন নাই বিবেক ইমান দুই একটা জন্মি জাতিক বেমান তবে এখন নাই বিবেক ইমান দুই একটা জন্মি জাতিক বেমান আজ দেখা লালজিক ডহন ডালি রে ইয়ার দেখা লালজিক ডহন ডালি রে আমার বেটাটা রঙে হেগো পুত হো বাঘে জিয়ন্তে মরণ হেলি রে বেটাটা রঙে পুত হো বাঘে জিয়ন্তে মরণ হেলি রে যার যার এখন পঞ্চলা খাড়া কর নাতি জামাই গুরু টিড়বার কুয়াটা গাঁলে এখানে করবো ধন্যবাদ বেটাটা রঙে তো বাঘেন ইয়ন্তে মরণ হেলি রে বেটাটা রঙে তো বাঘেন ইয়ন্তে মরণ হেলি রে तो जोहार